দেখবায় হুতিছে চেপটা অইয়া, আর লেপ উড়িয়া হুতিছে রে ভাই, মাঝখান উচা দেখা যায়। কথা কইন না দেখি আপনারা। কিতা করের? বলে নেট মোনাজাত করের। কি মোনাজাত? জোরে কইন না, কি মোনাজাত? মাঝখান উচা লাগেনি? লেপ উড়িয়া হুতনো কিন্তু মাঝখান উচা। আছেনি? নেট মোনাজাত। ও মুসলমান, একবার তা মুসলমানে চিন্তা করলো না, হায় রে হায়, নেটো হামাইয়া যতটা সময় আমি নষ্ট করলাম, হায় রে হায়, এই মোবাইলর পিছনে যতটা সময় ব্যয় করিয়ার যদি এই সময়টা আমি দুই রাকাত নামাজ পড়তাম, এই সময়টার ভিতরে যদি দুই রাকাত তাহাজ্জুদের নামাজ পড়তাম। হযরত সিরাজি রহমতুল্লাহ আলাইহি, بشنو حافظ به تو گویم که گل تازه نمی‌ماند. অসুবিধা নি আপনারার? بشنو حافظ به تو گویم که گل تازه نمی‌ماند، اگر ماند شب ماند، شب دیگر نمی‌ماند. এক ফুড়ির লাগি বড় আশিক আছলা, এক ফুড়ির লাগি বড় আশিক আছলা। মাঘ মাইয়া শীতর দিন, কনকনে শীত, কনকনে শীত, আত বার করা যার না শীতর কারণে। বেটির বাড়ি সুরমার হপারো আর তান বাড়ি অপারো। বারইছইন রে ভাই, আস্তা সুরমা ভর্তি, সুরুত যার, ইতার কুনু খবর নাই। সুরুতো গাং ফাড়ি দিতারায়, 2টার সময় খাওয়ানাও নাই। অউ করতা গিয়া কিতা একটা দিন বাসিয়া আর অগু ধরছইন, ধরিয়া গাং ফাড়ি দিছইন। হপারো তাইন মনো করছইন কলা গাছ, এত আশিক অইছইন মনো করছইন কলা গাছ। হপারো গিয়া দেখইন, আরে ইগু তো কলা গাছ না, ইগু তো এক লাশ। কিতা? মরা লাশ। গেছইন বেটির বাড়িত গিয়া ঘরর কুনাত উবাইছইন, কইন, এমনেউ তো বারইবো। ই সময় তো মোবাইল উবাইলও আছিল না, টেলিফোনও নাই, টেলিগ্রাফও নাই, বা যদি তারে কুনু খবর দিতা তে তো বুঝা গেল টাইম মতো বারইলো অনে। ইটারও কুনু ব্যবস্থা নাই। মনো করছইন বারইতো পারে। উবাইতে, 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 উবাইতে সারা রাইত গিয়া ফজর পরে সূর্য উঠছে, আর সূর্যর তাপ তান শরীলো লাগতেউ আখতা তান জ্ঞান ফিরছে। আরে, এক বেটির আশিক অইয়া আস্তাটা রাইত আমি অনো উবাইয়া কাটাইলাম, ফজরর বাদ অইগেলো, সূর্য উঠি গেলো, হায় হায়, যদি এই রাইতটা আমি এই মহিলার পিছনে না কাটাইয়া যদি আমি আমার আল্লাহর সামনে দাঁড়াইয়া এই রাইতটা কাটাইতাম, বলা যায় না, হয়তো আল্লায় আমারে তার অলি বানাইয়া দিতো। অত লাত্তি মারিয়া আইছলা আর আল্লাহর লগে আশিক অইছলা, লাস্টে আল্লায় আল্লাহর এমন মকবুল বানাইছে। ই আল্লাহ এখনো আছইন তো? ই আল্লাহ এখনো আছইন তো? ও মুসলমান, আমার আল্লায় আমরারে ডাকইন, কিন্তু আমরা জবাব দেই না, আমরা জবাব দেই না। মুসলমান নেটর পিছনে পাগল, মোবাইল লইয়া পাগল, খেলার পিছনে পাগল। মুসলমান দুনিয়ার যত নাফরমানি কাম আছে,